ธิดาลาวดังบ่อนใด ซึ่งเป็นคำถามที่ข้อยคิดทั้งคืน จึงออกมาเฮ็ดคลิปในตอนเช้ามื้อนี้อีกคลิปหนึ่ง ต่อกระแสที่มันฮ้อนแฮงทั้งสองฟากฝั่งแม่น้ำของเนาะ ซึ่งมีคนลาวด้วยกัน มีคนลาวด้วยกัน พยายามสกัด พยายามเตะสกัดขาน้องธิดาลาว พยายามเฮ็ดให้น้องธิดาลาว เขาเอิ้นว่าแตกแยกกับพ่อภูศรีวิไล แล้วจะให้น้องกลับมาฝั่งลาว แล้วจะมีไผบางคนจะเข้าไปสวมรอยว่าซั่นซะ สวมฮอย เอาต่อ เฮ็ดต่อเนาะ ต่อประเด็นกระแสดราม่าแบบนี้ ทั้งพ่อภูก็เลยเรียกร้องมาทั้งเจบ่าวลาวให้ออกข่าวให้แน่ เพราะคนคนนั้นเขาน่าจะเป็นเอฟซีที่ติดตามข่าวสารข้อมูลของน้องธิดาลาวจากช่องของข้อยเอง ข้อยก็ได้เฮ็ดไปแล้วคลิปเมื่อวานนี้ ก็ได้รับความสนใจมากมายก่ายกองจากเอฟซีแฟนคลับ ทั้งสองฟากฝั่งแม่น้ำของ แต่ว่ามันมีคอมเมนต์หนึ่งท่านผู้ชม ข้อยเบิ่งแล้วข้อยรู้สึกบ่ค่อยดีเนาะ เป็นพี่น้องทางฝั่งชาวไทยเฮานี่แหละ มาถามว่าดังบ่อนใด คลิปตัวนี้นี่เฮาเว้าเกี่ยวกับน้องธิดาลาว เฮาบอกว่าพอน้องธิดาลาวมีกระแส พอน้องธิดาลาวอันน่ะดัง กะมีคนอยากได้น้องธิดาลาวไปปลุกไปปั้น ตอนที่น้องยังบ่ทันมีชื่อเสียง น้องยังบ่ทันโด่งทันดัง น้องส่งไปสมัครกะบ่ฮับน้องเอาไปปั้นนู่นนี่นั่น กะมีคนมาคอมเมนต์ว่าดังบ่อนใด คันมาคอมเมนต์แบบนี้ก็หมายถึงตัวน้องธิดาลาวดังบ่อนใดในสายตาลาว แต่ข้อยอยากตอบเจ้าว่าแนวนี้ท่านผู้ชมเนาะ ของกินมันขึ้นกับผู้มัก ศิลปินก็เช่นเดียวกัน ถ้าศิลปินที่เจ้ามัก เจ้าก็สิว่าเขามีชื่อเสียง เจ้าก็สิว่าเขาโด่งเขาดัง เจ้าก็สิว่าเขาฮ้องม่วน คันของกินที่เจ้าบ่มัก คนอื่นสิว่าแซ่บส่ำใด เจ้าก็ว่าบ่แซ่บ เปรียบเสมือนน้องธิดาลาว เจ้าบ่เคยติดตามน้องธิดาลาวเป็นกิจจลักษณะ เจ้าบ่เคยติดตามว่ามื้อนี้น้องไปฮ้องเพลงอยู่ไส มื้อนี้มาลัยน้องเป็นจั่งใด มื้อนี้คนเต้นอยู่หน้าฮ้านเวทีเป็นแนวใด ทริปหน้าเวทีหลายปานใดมื้อนี้ เจ้าบ่เคยติดตามเป็นลักษณะแบบติดตามเป็นระยะระยะมา เจ้าก็จะบ่ฮู้ว่ากระแสของน้องเป็นแนวใด แต่สำหรับข้อยนี่ ตั้งแต่เพลงหอบฝันข้ามโขงปล่อยออกมาเป็นมื้อที่ 2 นี่แหละ ข้อยก็เริ่มติดตามมาจนถึงปัจจุบัน ข้อยได้เห็นการขึ้นฮ้องเพลงของน้อง แต่ละเวที แต่ละเวทีมันมีวิวัฒนาการเนาะ จากเริ่มต้นบ่มีเอฟซีแฟนคลับจักคนเลยไปยืนอยู่หน้าเวที เริ่มมียืนอยู่หน้าเวที เริ่มควักเงินในกระเป๋าตัวเองมอบให้เป็นมาลัยหน้าเวที แล้วก็เริ่มมีมาลัยหลักร้อย หลักพัน หลักหมื่น จนทะลุหลักหลายแสน สำหรับตัวเจ้า เจ้าบ่ได้เป็นเอฟซีขาประจำของน้องธิดาลาว อาจจะเป็นเอฟซีของศิลปินบ้านอื่น เกาะแกะเวียนมาหา เพื่ออยากมาสร้างปัญหา บางทีเพื่ออยากมาคอมเมนต์ เพื่อให้สร้างปัญหา นู่นนี่นั่น เวลามาฟังคลิปที่เขาบอกว่าธิดาลาวก็พอมีกระแส พอมีชื่อเสียง ได้ยินคำนี้ก็เลยคันแข้ว แล้วก็เข้ามาคอมเมนต์จั่งซั้นติท่านผู้ชม แต่ว่าก็บ่ได้โกรธ บ่ได้เคือง บ่ได้แค้น ลาวเว้าก็อาจจะถูก เพราะว่าน้องธิดาลาวถามว่าดังบ่ ในกลุ่มพวกเฮา เฮาก็ว่าดังเนาะ อาจจะบ่ดังอยู่ในสายตาของกลุ่มของเขา แต่ในสายตาของพวกเฮา และคนชาวลาวอยู่ฝั่งนี้ เขาก็บอกว่าน้องธิดาลาวดังแล้ว บ่แม่นเขาบอก มันดังอีหลีเด้ บ่มีว่าจังหวัดใดที่บ่ฮู้จักธิดาลาว ปัจจุบันนี้เด็กน้อยอยู่ทางฝั่งลาวนี่ยกธิดาลาวเป็นไอดอล อยากเป็นคือธิดาลาวหมดแล้ว แต่บัดนี้อยู่ในฝั่งไทยอาจจะบ่ดังก็เป็นไปได้ เพราะว่าการแข่งขันของฝั่งไทยนี่มันหลาย มันสูง คนเก่ง คนหน้าตาดีกว่านี้ก็มีหลาย การแข่งขันมันหลาย เพราะฉะนั้นเขาก็อาจจะมองว่าน้องบ่ดังก็เป็นไปได้ มุมมองของแต่ละคนมันบ่คือกัน แต่เจ้าคิดว่าน้องดังบ่อนใด นั่นหมายความว่าน้องบ่ได้ดังเลยในสายตาเจ้า คันว่าน้องบ่ได้ดังแล้ว สัมผัสว่าเจ้าสัมผัสเข้ามาเบิ่งเฮ็ดหยังบ่เดียว เข้ามาเบิ่งเฮ็ดหยัง เบิ่งเพื่อหยัง ปกตินะ คันกรณีว่าเฮาบ่มักศิลปิน เฮาจะบ่ยอมไปเบิ่งเลย คือศิลปินคนหนึ่ง นักร้องลูกทุ่ง ลูกทุ่ง อายุรุ่นราวคราวเดียวกัน น่าจะส่ำเป็นเอื้อยธิดาลาวบ่ กำลังโด่งกำลังดัง แต่ก่อนข้อยก็เข้าไปเฮ็ดข่าวประมาณสองสามคลิป ตั้งแต่ตอนยังบ่ทันดังเลย ตั้งแต่ออกจากรายการแข่งขันมา และข้อยก็บ่เข้าไปเฮ็ดเลย เท่าทุกวันนี้ แต่ข้อยก็บ่ได้โกรธ บ่ได้เกลียด บ่ได้ซัง มักอยู่ มัก แต่ว่าพอมีน้องธิดาลาวมา ข้อยก็หันหัวเฮือมาเฮ็ดข่าวเกี่ยวกับน้องธิดาลาว คือคันว่าเฮาบ่มัก เฮาจะบ่ไปสอดส่อง และเฮาก็บ่ไปคอมเมนต์ให้เขาเจ้าเสียๆ หายๆ แต่ตรงกันข้ามกับคอมเมนต์นี่ ข้อยมาเบิ่งแล้วคือบ่แม่น FC ดอก คันถ้าเป็น FC บ้านศรีวิไล FC น้องธิดาลาว คงจะบ่คอมเมนต์แบบนี้ ก็สิมีแต่คอมเมนต์ว่าให้กำลังใจเด้อ ธิดาลาวเก่งแล้ว คนนี้เว้าถูก คนนั้นเว้าถูก จัดการมันเลย แต่อันนี้มาว่าดังบ่อนใด ก็ดังบ่อนที่นี่แหละ เวลาน้องฮ้องเพลงมันก็ดังแหละ เขาเปิดลำโพงวงใหญ่น่ะ ลาวขึ้นเวทีแหม หมอลำวงใหญ่ดังบ่อนใด ให้เจ้าไปยืนข้างลำโพงข้างเครื่องเสียงแหม คันบ่ดัง ดังบ่อนนี่แหละ ดังหม่องที่ว่าคนสองฟากฝั่งแม่น้ำของติดตามเป็น FC น้อง ดังหม่องที่ว่ามีคนโอนมาลัย 300,000 งวดเดียวนี่แหม ดังหม่องที่ว่าชุดเพชรหมอลำนี่นะ เกือบจะบ่ได้ตัดใส่ มี FC แฟนคลับตัดมาให้ ดังหม่องที่ว่า FC แฟนคลับยอมเดินทางไกลหลายร้อยกิโล ซื้อเครื่องประดับเป็นทอง ผ้าไหม หลักสิบล้านกีบ มามอบให้น้องใส่ หรือความดังของเจ้าหมายความว่าจั่งใด ในสายตาของเจ้าคนดัง ดังต้องลอยได้ ขึ้นอยู่เทิงสวรรค์ชั้นฟ้า โดยที่บ่ต้องขี่เครื่องบิน โดยที่บ่ต้องขี่รถไปฮ้องรำทำเพลงบ่ ดังคือจั่งใด น้องธิดาลาวนี่ออกไปนี่ ไปลงปั๊มก็มีคนขอถ่ายรูป เซเว่นก็มีคนขอถ่ายรูป เข้าวัดแฮ่งมีคนขอถ่ายรูป และความดังของแต่ละคนมันก็บ่คือกัน ฐาน FC แฟนคลับของแต่ละคนมันก็บ่คือกัน บางคนนี่ลงรถมาคนต่อแถวเป็นหางว่าว ความดังของแต่ละคนมันบ่คือกัน และมันก็บ่มีการวัดค่าความดังอีก ความดังต้องเฮ็ด ลงรถปุ๊บต้องมีคนมาต่อแถวเป็นกิโลแนวนี้บ่ เขามีมาตรฐานแบบซั้นบ่ สรุปรวมแล้วก็คันว่าบ่พอใจเบิ่งก็บ่เบิ่ง คันคิดว่าน้องบ่ดังก็อย่าสู่เข้ามาเบิ่ง อันนี้ว่าน้องบ่ดัง ดันเข้ามาเบิ่งเข้ามาชม จักแม่นแนวใดอันซุมนี่ หรือเขาเอิ้นว่าหยัง เชื่อ หรือว่าจั่งใด ท่านผู้ชม FC แฟนคลับเด้อ คันผิดก็ต้องขออภัยท่านผู้ชมเนาะ ฝากคลิปนี้ไปหลายๆ ให้ทุกคนกดไลค์กดแชร์ไปเนาะ แล้วข้อยก็บ่แน่ใจเด้ ข้อยก็บ่ฟันธงว่าสิ่งที่เขามาคอมเมนต์นั่นหมายถึงโตธิดาลาวบ่ แต่ว่าคลิปนั่นน่ะนะ ข้อยเฮ็ดข่าวเกี่ยวกับธิดาลาวนี่แหละ กำลังเป็นกระแสเรื่องการร่ำการเรียน เรื่องมีคนลาวบอกให้กลับไปเรียนอยู่ลาว แต่มีคอมเมนต์หนึ่งมาเป็นภาษาไทยนี่แหละ ดังบ่อนใด ความหมายมันก็บ่เป็นคนอื่นน่ะ ต้องหมายถึงธิดาลาวนี่แหละ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี